강아지 코골이 원인에 대해 빠르게 알아보아요. 첫 번째, 단두종 증후군, 시추, 패키니즈, 불독 등 선천적으로 얼굴이 납작하고 코 길이가 짧은 단두종은 코골이가 심할 수 있어요. 무호흡이나 호흡곤란 등의 증상을 동반하는지 꼭 확인해주세요. 두 번째, 비만. 비만인 사람이 코를 많이 골 듯 강아지 역시 비만은 코골이 원인 중 하나예요. 살이 찌면 기도와 비강이 좁아져서 호흡에 영향을 끼쳐 코골이가 생기는데 비만은 코골이뿐만 아니라 모든 질병의 원인이 되기 때문에 체중을 조절해주세요. 세 번째, 비염. 콧물과 재채기 등의 증상을 동반하는 비염은 코가 막혀서 코골이를 유발해요. 집을 항상 깨끗하게 해주시고 미세먼지가 심한 날에는 산책을 자제하는 게 좋아요. 네 번째, 기관지 협착증. 소형견이나 비만견에게 많이 발생하는 기관지 협착증은 내부기관이 좁아지는 질환으로 호흡이 어려워져 코골이를 하게 돼요. 강아지가 격한 활동으로 피곤해서 코골이하는 모습을 보면 귀엽게 봐줄 수 있지만 지속적으로 심한 코골이는 건강에 문제가 있다는 신호일 수도 있기에 병원에 데려가 건강 상태를 꼭 확인해주세요.